มาข้าวคั่วนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคย ข้าวคั่วอีกแล้ว มื้อนี้ก็สิเฮ็ดกับข้าวกับน้ำ ถ้าคุณสามีสุดที่รักกำลังสิกลับมามื้อนี้นะ มื้อนี้ก็ยังบ่ทันกลับมา ป่านนี้สิ 4 ทุ่มครึ่งแล้วพี่น้อง เพราะว่ามื้อนี้นางเข้างานกะบ่าย เลิก 4 ทุ่มครึ่ง แต่ว่าซั่วสิฮอดบ้านพุ้นละเกือบ 5 ทุ่ม มื้อนี้ก็เลยแบบว่าเฮ็ดกับข้าวรอ แต่ว่าข้อยก็จะมีแบบว่าฮู้เวลาเด้ ซั่วว่ามาฮอดบ้านก็ประมาณแบบว่าอีก 4-5 นาทีฮอดบ้าน ข้อยก็จะเฮ็ดไว้ แล้วมาฮอดบ้านก็จะเปลี่ยนเสื้อผงเสื้อผ้า แล้วก็จะมานั่งกินแบบฮ้อนๆ ว่าซั่นซะ มื้อนี้ก็จะเฮ็ดไข่ข้นให้นางกินเด้อพี่น้อง กุ้งข้อยก็จะใส่ประมาณห้าโต หลังจากล้างกงล้างกุ้งเอาขี้ออกเรียบร้อยแล้ว ก็จะมาค้างหม้อ ใส่กระเทียม ใส่น้ำมัน ตอนแรกก็ใส่น้ำมันก่อนเด้อพี่น้อง ใส่น้ำมัน หลังจากน้ำมันฮ้อนแล้วก็ใส่กระเทียม แล้วเวลาข้อยแกะกุ้งนี่เด้อ ข้อยจะเอาแค่ขี้มันออก แต่ว่าน้ำมันอยู่หัวมันนั้นข้อยบ่เอาออกเด้อพี่น้อง เพราะว่าหยัง น้ำมันอยู่หัวกุ้งอะมันค่อนข้างจะแซ่บ แล้วก็เพิ่มสีสัน เพิ่มรสชาติว่าซั่นซะ เวลาเฮ็ดกับข้าวกับน้ำมันน่ะเนาะ เพราะว่ามันจะมีสีสันแบบเป็นสีแดงๆ แบบ แล้วก็จะเป็นแบบว่ามีน้ำมันมันออก ค่อนข้างจะมีสีสันเด้อพี่น้อง แต่ถ้าหากว่าเฮาเอาน้ำมันอยู่หัวมันออก อันก็เวลาเฮ็ดกับข้าวกับน้ำนี่ก็บอกได้เลยว่าสีสันบ่ค่อยมีว่าซั่นซะ แล้วอีกอย่างมันก็แซ่บเด้อพี่น้อง มันกุ้งนะ ผู้ใดเคยเฮ็ดกินก็ลองเฮ็ดเบิ่งเด้อพี่น้อง ตามสูตรนี่แหละว่าซั่นซะ แล้วข้อยก็จะใส่แค่ซีอิ๊วขาวเด้อ เพราะว่าจะบ่ใส่เกลือใส่เกลือ แล้วก็จะบ่ใส่ผงนอกผงนัว เพราะว่าบางเมนูนี่ก็เนาะ ใส่แค่ซีอิ๊วขาวก็แซ่บละว่าซั่นซะ แล้วอีกอย่างผัวข้อยก็ เพิ่นก็เป็นคนแบบว่ากินรสชาติแบบจืดๆ พี่น้อง ใส่ส่ำนี้ก็ถือว่าแซ่บ ถือว่าโอเคแล้วว่าซั่นซะเนาะ หลังจากนั้นข้อยก็จะตอกไข่แบบนี้เลยพี่น้อง เห็นบ่ ไข่ก็จะใส่สองหน่วย แต่ถ้าหากว่ามีหอมป้อมหรือว่ามีต้นหอมโหยหน้าเนาะ ค่อนข้างจะแซ่บเด้ แต่ว่ามันบ่มีพี่น้อง ทางนี้ค่อนข้างจะหาซื้อยาก แต่ว่าข้อยก็สิซื้อมาปลูกอยู่ดอก ปลูกเท่าใดก็ตาย ปลูกเท่าใดมันก็ตายพี่น้อง แต่ว่ารอบนี้ก็สิลองใหม่ สิลองเอาไปลงดินบ้านสวน แล้วก็จะค่อยสิเอามาใส่แบบว่ากระถาง เพราะว่าสิเอามาไว้เวลาแบบว่าช่วงหน้าหนงหน้าหนาวจั่งซี้นะ มันก็สิพอได้เก็บแด่ แต่ว่าบ่ฮู้ว่ามันสิขึ้นบ่บุ ปลูกเท่าใดมันก็ค่อนข้างจะขึ้นยากพี่น้อง เห็นบ่ หลังจากข้อยตอกไข่ลงไปแล้ว ข้อยก็จะแบบว่าจะคน คนนี่ก็บ่ได้คนแบบว่าแฮงหลายเด้อ เพื่อว่าหยัง เพื่อให้แบบบ่ให้ไข่มันแตกหลายว่าซั่นซะ จะได้เป็นแผ่นอยู่ เห็นบ่ แต่ละก็บ่เฮ็ดสุกหลายเด้อพี่น้อง เพราะว่าอันเฮ็ดสุกหลายก็มันสิแห้งเกินไป เพราะว่าคนทางนี้ส่วนหลายกินทอดกงทอดไข่จะกินแบบฉ่ำๆ คือผัวข้อยนี่แหละว่าซั่นซะ เห็นบ่ สังเกตเบิ่งไข่ขาว ยังเป็นแบบฉ่ำๆ อยู่เลยพี่น้อง ถ้าหากว่าเฮ็ดแบบสุกหลายมันก็ค่อนข้างจะแห้ง แล้วก็มันแบบว่ามันกินลำบากอะนะ มันกินยากว่าซั่นซะเนาะ แล้วผัวข้อยเป็นคนที่แบบว่ากิน ถ้าเป็นทอดไข่นี่ก็ต้องฉ่ำๆ ถ้าเป็นทอดไข่ดงไข่ดาวนี่นะ สุกหลายก็บ่ได้ แต่ถ้าข้อยนี่ ให้มันสุกแด่จักหน่อย มันค่อนข้างจะแซ่บ ให้มันกรอบจั่งซี้นะ